สวัสดีค่ะ เสียเลย วันนี้ไม่มีฉากกัน สวัสดีค่ะ พ่อแม่พี่น้อง สู่ผู้สู่คน มื้อนี้กินแซ่บกินนัว สิพามากิน ตำบักถั่วจ้ะ ตำบักถั่วใส่แซลมอน แล้วก็มีขนมจีน ขนมปุ้น แล้วก็มีหอยนานะจ๊ะ อันนี้หอยนาเด้อจ้ะ หอยนา บ่แม่นหอยเชอรี่นะจ๊ะ นี่หอยนา แล้วก็มีขนมจีน แล้วไม้ข้อยอะ ข้อยเอาไม้ไว้ไหนวะ ไม้จะจิ้มอะ จิ้มหอย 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 มาเด้อจ้า เด้อจ้า เด้อ มาเด้อ มาเด้อ กินด้วยกันนะจ๊ะ เห็นชัดบ่จ๊ะ มาผักก็สิมี ต้นหอมเหลือมา ผักบุ้ง ผักบุ้งแม่น้ำแล้วจ้ะ ผักบุ้งแม่น้ำ แล้วก็ยอดกระถิน ยอดกระถิน ยอดกระถิน เริ่มเลยจ้ะ เริ่มเลย เอาพวกนี้ออกก่อน เดี๋ยวมันสิเหี่ย แซ่บจ้ะ หอย บักหอยนา ยอดกระถิน ผักชีเหลือจากต้มปลา จะหมด มีอะไรพูด กินเลยพี่น้อง หอยนาปะทะแซลมอน เบิดส่วนมา มื้อเว็นก็กินเลยจ้ะ ก็จะบ่เฮ็ดเด้อ มาเลยค่ะ มาเลยค่ะ มากินตำบักถั่ว ตำบักถั่วหอยนาจ้ะ มาเด้อจ้าเด้อ กินตำบักถั่วนำกันพี่น้อง วันนี้บ่มี ไม่มีฉากจ้ะ ก็สับออก เลยพี่น้อง บ่ไปไสมาไส อยู่ห้องคือเก่า แซ่บหลาย ตำพริกแห้งจ้ะ ตำพริกแห้ง แต่สมัยเด็กน้อยเนาะ ฝนลงใหม่ หอยโข่งมันออก จับกันเป็นคู่เป็นคู่ ซุมื้อนี้บ่ฮู้จ้ะว่ามันมีบ่ เพราะว่าบ่ได้เข้าบ้านไปเบิ่ง คือสิบ่มีดอกเนาะ เพราะว่าเขาใส่ยาหลาย ยาฆ่ามันเยอะ ฟิน ฟินเล่ๆ ถั่วเฒ่า ไม่เท่าปาก บ่ได้เฮ็ดนะจ๊ะ ซื้อเขา ซื้อเขามา มันถุงเท่าไหร่ไม่รู้ ถุงละ 30 ไม่รู้ 40 อะ แพงมาก ไม่รู้ เอาจ้ะ ครับ สำหรับคลิปนี้ก็ขอลาไปก่อน เจอกันคลิปหน้า พ้อกันคลิปหน้าจ้ะ ขอให้พี่น้องสู่ผู้สู่คนสุขภาพแข็งแรง อย่าเจ็บอย่าจนนะจ๊ะเนาะ สำหรับคลิปนี้ขอลาไปก่อน สวัสดีค่ะ บ๊ายบาย